मनीसुर माझी वालाचा वाटे आता मनीसुर माझी वालाचा वाटे आता मनीसुर సో ఫ్రెండ్స్ డెమో చూసారు కదా ఫుల్ సాంగ్తో చూడండి టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి ఎక్సలెంట్ వచ్చింది వీడియో అందరికీ నచ్చుతుంది నచ్చితే లైక్ చేయండి కామెంట్ చేయండి కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు అండ్ ఏవైనా ఫొటోస్ కావాలి అంటే టెలిగ్రామ్లో పోస్ట్ చేస్తే అక్కడ నుంచి డౌన్లోడ్ చేసుకుని యూజ్ చేసుకోవచ్చు సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్ మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్తో యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఒక్కటే ఎఫెక్ట్ ఉంటుంది. సో ఈ ఒక్క ఎఫెక్ట్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉంది ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఒక్కటే ఎఫెక్ట్ వస్తుంది మొత్తం ఫొటోస్కి సేమ్ ఉంటుంది. ప్రతి దానికి పేస్ట్ వేసుకుంటూ వెళ్ళడం ఈజీ ప్రాసెస్ ఉంటుంది. సో కన్ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు ఒకటే ఎఫెక్ట్ కాబట్టి ఈజీగా యాడ్ చేసుకోవచ్చు. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది కంప్లీట్గా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి ఒకటే ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి పేస్ట్ చేసుకోవాలి ఫోటో మీద టచ్ చేసుకోవాలి పేస్ట్ చేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోండి పేస్ట్ చేసుకోండి ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కావద్దు కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఇదే ప్రాసెస్తో యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి పేస్ట్ చేసుకోండి ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా మొత్తం ప్రాసెస్ కంప్లీట్ అయ్యే వరకు లాస్ట్ ఇక్కడ 29 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి కామెంట్ చేయండి కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్ థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.